యేసునామములో యేసునామములో I release that anointing. I release that anointing. యేసునామములో యేసునామములో ఆరాధన మహామర్యాదా యేసయ్యా స్తోత్రం స్తోత్రం ప్రభుని బలమైన అభిషేకం I release that anointing. యేసునామములో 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 ఓనిగా మహామర్యాదా మహామర్యాదా అదే ఎవరెవరు పడతాయనుకుంటారు స్తోత్రం స్తోత్రం పాడతాం పాడతాం ఇక్కడ బలమైన అభిషేకం నేను చూస్తున్నాను బలమైన అగ్ని నువ్వే సమస్యలతో ఉన్నావో ఈ రోజు ఆ సమస్య నుండి బలమైన విడుదలను పొందబోతున్నావు ఇన్ ది నేమ్ ఆఫ్ జీసస్ every demonic powers I rebuke every demonic powers in the name of Jesus ఏ శరీరాల్లో అనారోగ్యాలుగా బలహీనతలో పనిచేస్తున్న ప్రతి దైవపు శక్తులను యేసు రక్తములో కాల్చి వేస్తున్నాను విడుదల యేసు నామములో ఓ యేసు నామముకు వందనాలు యేసు నామములో ప్రభు నీకు వందనాలు యేసయ్యా స్తోత్రము